వసుదేవసుతం దేవం కంసచాణూరమర్దనం దేవకీ పరమానందం కృష్ణం వందే జగద్గురుం. శ్రీమద్భగవద్గీత 179వ భాగము 8వ అధ్యాయము అక్షర పరబ్రహ్మ యోగము 28వ శ్లోకము. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. ఈ తత్వరహస్యమును ఎరిగిన యోగి వేద పఠనం వలనను యజ్ఞదాన తపశ్చర్యాదుల వలనను కలుగు పుణ్యఫలమును త్రోసిరాజని నిస్సందేహముగా సనాతన పరమపదమును చేరును అని భగవానుడు చెప్తున్నారు. ఇది 8వ అధ్యాయం యొక్క చివరి శ్లోకము. పురాణాల్లో ఏ గొప్ప విషయాలు చెప్పినా అవి వేదముల ప్రతిధ్వనులే. వేదాలు, యజ్ఞాలు, తపస్సు, దానాలు, పుణ్యఫలాలు ఆచరించడం అన్నిటినీ తెలుసుకున్న యోగి వాటినన్నింటినీ అధిగమించి ఏ విధమైన మాయ లేకుండా యోగి అత్యుత్తమ స్థానాన్ని అధిష్ఠించుతాడు. అనంత దివ్యత్వాన్ని చేరి అందే ఉంటాడు. ఒక్క మార్గంలోనే వెళ్తాడు. జీవన్ముక్తుడు అవుతాడు. భక్తి మార్గంలోనూ జ్ఞాన మార్గంలోనూ ఉన్న అద్భుతమైన ఆకర్షణ వల్ల, ఉపనిషత్తులు పురాణాలు చెప్పిన వాటి వల్ల యోగి బ్రహ్మస్థానాన్ని పొందుతాడు. ఈ అధ్యాయంలో చెప్పబడిన అక్షర పరబ్రహ్మతత్వము ఎరిగినవాడు ఎట్టి మహత్తర పుణ్యమును పొందగలడో, ఎటువంటి సర్వోన్నత స్థానం కలుగుతుందో ఇక్కడ చెప్పబడింది. ఈ ప్రపంచంలో పరబ్రహ్మ వస్తువు ఒక్కటే సత్యమైంది, మిగిలినవన్నీ మిథ్యాభూతములు. కాబట్టి సత్యవస్తువును ఆశ్రయించిన వాళ్లకే పరిపూర్ణమైన పుణ్యఫలం లభిస్తుంది. సముద్రమునందు బిందువు అంతర్భూతమై ఎలా ఉంటుందో అలాగే బ్రహ్మజ్ఞానం వలన వచ్చిన మహాపుణ్యమునందు మిగిలిన పుణ్యాలన్నీ అంతర్భూతములై ఉంటాయి. లోకంలో కొందరు చదువు రాకపోవటం వలన వేదములు నేను చదవలేను, అధ్యయనం చేయలేను అంటారు. మా వద్ద ధనం లేదు, యజ్ఞములు చేయలేము అంటారు. మాకు శరీర దారుఢ్యం లేదు, మేము తపస్సు చేయలేము అంటారు. బీదవారము, మేము దానం చేయలేము అంటారు. వీటన్నింటికీ మించిన పుణ్యం భగవంతుడు ఇక్కడ చెప్తున్నారు. అదే పరమాత్మ ధ్యానము, బ్రహ్మ విజ్ఞానము. దానికి చదువుతో గాని, తపస్సుతో గాని, యజ్ఞంతో గాని, దానంతో గాని పని లేదు. మనశ్శుద్ధి, నిర్మలమైన భక్తి ఉంటే చాలు. అది కలవాడు ఆత్మజ్ఞాన ప్రాప్తి వలన మిగిలిన పుణ్యములన్నీ దాటివేస్తాడు. పరమాత్మ ఇలా చెప్పారంటే దీని అర్థం దానం చేయొద్దు, వేద పఠనం చేయవద్దు అని కాదు అర్థం. ప్రారంభ స్థితిలో తపోదానములను ఆశ్రయించినప్పటికీ వాటితో తృప్తి పొందకుండా ఇంకా పైకి పోయి క్రమంగా చిత్తశుద్ధిని పొంది ఆత్మజ్ఞానంను, బ్రహ్మానుభూతిని పొందాలి అని భగవానుడు చెప్తున్నారు. ఒక వృక్షమునకు మూలంలో పోషణ చేసినట్లయితే దాని ఆకులు, పూలు, కాయలు అన్నీ వృద్ధి చెందుతాయి. అలాగే పరమాత్మను ఆశ్రయించడం వలన సమస్త దేవతలను, సమస్త పుణ్యములను ఆశ్రయించినట్లే అవుతుంది అని కృష్ణ పరమాత్మ చెప్తున్నారు. ఓం ఇతి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే అక్షర పరబ్రహ్మయోగో నామ 8మోऽధ్యాయః. శుభం భూయాత్. శ్రీకృష్ణ చరణారవిందార్పణమస్తు. భగవద్ అనుగ్రహంతో మరికొంత భాగం రేపు తెలుసుకుందాం.